베네치아 국영구역의 가장 기준지가 바로 지금 저희가 지나가는 구역 리알토 구역입니다. 베네치아 저상들의 풍경들이 다 흩어져 있는 곳이 바로 보입니다. 그 정면에 뭐가 보입니까? 바로 그 유명한 세계에서 가장 아름다운 다리가 있다. 리알토 다리가 보입니다. 원래는 개폐식의 목표 다리였는데 1500년대 석조 다리로 만들어졌습니다. 거길 리알토예요? 안토니오 다 폰테라는 다소 유명의 건축가의 설계에 의해서 리알토 처음 봐요. 오늘날의 아파트 분양 방식과 거의 같다고 할 수 있는데요. 선 분양 후 건축, 선 분양 후 방식으로 여기 저 리알토 다리는 넘어가는 안 보여 안 보여. 여기저기 대원의 아름다운 풍경을 바라다 볼 수 있는 조망할 수 있는 다리가 유명한. 자, 이 지역이 바로 베네치아 중계구역의 가장 중심지 리알토. 따라서 베네치아 관광들의 가장 풍요하고 화려한 구역이고요. 이곳에 중심이 있습니다. 자, 여기 포토 보여드리니까 잘 찍었네요. 네. 여기 한번. 리알토 보인다. 리알토. 잠깐만요. 리알토. 자, 동영상입니다. 어머.